2019 청주 읍성 큰잔치 축제가 9월 6일부터 9월 8일까지 3일간 중앙공원 및 성안길 1원에서 열립니다. 올해는 중앙공원 보물찾기라는 주제로 중앙공원과 읍성 4개문터 주변을 시민과 함께 걸으며 읍성의 역사성을 생각해보는 읍성 퍼레이드가 신설됐습니다. 또한 중앙공원에 있는 망선루 등 역사문화유산을 바탕으로 다양한 체험과 공연이 펼쳐집니다. 인기가수 초대공연인 직지음악회 전야제를 시작으로 어린이 국악공연, 음풍농알 망선루의 밤, 청주농악공연, 전시 및 교육체험 등 재미와 의미가 함께 있는 프로그램들로 진행합니다. 읍성과 중앙공원의 문화적 가치를 되새겨보고 원도심 성안길 활성화를 위한 청주 읍성 큰잔치에 시민 여러분의 많은 참여 바랍니다. 읍성과 중앙공연인 직원구역